นี่พี่น้องนะครับ บ่าวมืดมาเอาแหนงหน่อไม้พี่น้องนะครับผม นี่ใหญ่ๆ เลยพี่น้องนะครับผม นะครับ สิไปแกงมื้อแลงพี่น้องนะครับผม นี่ครับ สิเบิ่งอีกพี่น้อง ออกอีกบ่แหนงหน่อไม้ ผักกูด พริกขูดพี่น้อง โอ้ เอาเลย เก็บผักกูดซะก่อนพี่น้อง นี่ เอาผักกูดไปนำ นี่ คักเลยพี่น้อง ลังหน่อย แหนงน้อยพี่น้อง แหนงหน่อไม้ ผักกูดนำพี่น้องเบิ่ง นี่พี่น้อง ได้บ่หลายครับผม ได้บ่หลาย พอได้แกงอยู่เด้เนี่ยพี่น้องเนาะ แกงใส่เห็ดนำเนาะครับเนาะ บ่าวมืดจะเอาแกงใส่เห็ดพี่น้องนะครับผม พอได้แกงอยู่เนาะพี่น้อง เลาะเบิ่งผักกูดก่อนนะพี่น้อง มันสิออกอยู่ว่าผักกูด นี่พี่น้อง ไฟไหม้ ผักอีหยังพี่น้อง อันนี้ก็กินได้คือกันครับผม หักไปโลดพี่น้อง นี่ อ่อนๆ เลยพี่น้องนะครับ เลาะเบิ่งซะก่อน มีผักหยังกินได้พี่น้อง นี่ก็ผักกูดอยู่ มังน้อยพี่น้อง มังน้อยอยู่ เก็บได้อยู่ครับนี่ กินได้อยู่ พาพี่น้องเลาะทุ่ง เลาะไฮ่เลาะนาคือเก่านะครับผม นี่แหละพี่น้อง บรรยากาศบ้านเฮาครับ ฝนตกใหม่ๆ นะครับ ผักหญ้าตามป่าก็ขึ้นพี่น้อง นี่ผักกูดครับพี่น้อง ผักกูดได้สองสามเส้นหนึ่ง ผักกูด มีอีกบ่น้อพี่น้อง ครับ ผักกูด ยอดกระดาษบ่าวมืดก็เก็บหมดเลยเนาะ แต่ว่าก็ยังออกคือเก่าพี่น้องนะครับ ยังออกคือเก่า นี่น้อยๆ ยังออกคือเก่าครับ ยอดก็อ่อนอยู่เนาะพี่น้อง ยอดอ่อนๆ มันออกมาเรื่อยๆ พี่น้องนะครับ ยอดกระดาษก็ได้ นี่พี่น้อง อ่อนๆ อ่อนๆ เด้อครับนี่ นี่ออกมาเรื่อยๆ พี่น้องนะครับ นี่แตกยอดออกมาเรื่อยๆ นะ บ่าวมืดเอาบ่หลายดอกพี่น้องนะครับ เอาน้อยเดียว นี่เป็นดอกนี้อ่อนป้าพี่น้องนะครับ ใหญ่ขนาด นี่พี่น้องได้แล้ว ยอดอ่อนๆ ยอดอ่อนๆ พี่น้อง ยอดกระดาษ นี่พี่น้อง ใหญ่ขนาดดอกเลย ใหญ่เลยพี่น้องตัวนี้ เลาะเบิ่งอีกจักหน่อย ยอดกระดาษ ยอดกระดาษก็กินได้พี่น้อง เลาะเก็บยอดกระดาษ ยอดอ่อนๆ นะครับ นี่กำลังขึ้นพี่น้อง เบิ่ง กำลังขึ้น เอาเลยพี่น้อง นี่นะครับ นี่ยอดกระดาษ อ่อนๆ พี่น้อง เบิ่ง เป็นตาฮักแท้พี่น้อง นี่ โอ้ ยอดมันหักแล้วนี่พี่น้อง บ่เอา มันหักแล้ว นี่พี่น้อง กำลังอ่อนๆ นะครับผม ตัดเรียบร้อยครับผม นี่ยอดอ่อนๆ พี่น้อง ยอดกระดาษเฮา หลายอยู่พี่น้องนะครับ หลาย เดี๋ยวเก็บได้กันอ่อน ตาเบิ่งพี่น้อง ยอดกระดาษ ผู้ใดเคยกิน ทางใดเคยกินพี่น้องนะครับผม เก็บไปลวกกับป่นกับแจ่วเบิ่ง ยอดกระดาษ พอแล้วพี่น้องนะครับ มื้อนี้ พอแล้ว ส่ำนี้นะครับผม ไป กระโฮมพี่น้อง กระโฮม เป็นผักกูดนำพี่น้องนะครับ ผักกูดนำ แกงใส่กันเนาะครับเนาะพี่น้องนี่ เพิ่นเอิ้นว่าผักกูดเนาะครับเนาะพี่น้อง ภาคอื่นเอิ้นว่าใดๆ เนาะนี่เนาะพี่น้อง เห็นผักกูดเขาก็เอาผักกูดนำพี่น้องนะครับ ยอดกระดาษนำเนาะครับเนาะ นี่ ผักกูดกำลังงามๆ พี่น้องนะครับผม หาเบิ่งอีกสักก่อนว่ามีบ่พี่น้อง นี่ผักกูดมีอยู่พี่น้อง สิไปแกะแกงใส่หน่อไม้พร้อมนะครับเนาะ หน่อไม้น้อยหนึ่งนะครับ ผักกูดจักหน้อยหนึ่งนะครับเนาะพี่น้อง แกงเข้ากันปานหยัง นี่พี่น้อง เมนูแลงก็ประมาณนี้แหละครับเนาะ นะครับ ยอด พี่น้อง ปลาหมึกเห็นผักกูดแล้ว เอ๊ะ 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 นี่ผักกูด นี่เอิ้นว่าผักกูดเนาะครับเนาะพี่น้องนะครับ ทางอื่นเอิ้นว่าใดๆ เนาะพี่น้อง ผักกูด กระเจียว กระเจียวแดง โอ้ อันนี้กระเจียวแดงพี่น้องนะครับ กระเจียวแดง กระเจียวขาวทางเฮาบ่มีนะครับ กระเจียวขาวทางเฮาบ่มีพี่น้องมึง เอาหมดพี่น้อง เห็นหยังก็เอาหมดพี่น้อง นี่ ใส่ตะกร้ารถเฮานี่แหละพี่น้องเนาะครับเนาะ นะครับ ได้หยังก็เอาเบิดพี่น้องนะครับผม พี่น้อง อันนี้กระป๋อมพี่น้อง นี่แหละพี่น้อง บรรยากาศบ้านเฮา บ่าวมืดก็เก็บ นี่แหละพี่น้อง ยอดกระเจียวสองดอก แล้วก็ผักกูดนำพี่น้องนะครับ แล้วก็ยอดกระดาษ เพิ่นเอิ้นว่ายอดกระดาษ ทางใดเอิ้นว่ายอดอีหยัง ผมก็บ่ฮู้คือกันเนาะพี่น้อง เพิ่นเอิ้นว่าแนวใดนะครับ แล้วก็หน่อไม้พร้อมพี่น้องนะครับ แกะไปแกงเข้ากันพร้อมพี่น้องนะครับ อาหารมื้อแลงของเฮามื้อนี้ครับ เอาส่ำนี้เนาะครับพี่น้องครับผม นะครับ บรรยากาศอยู่นาพี่น้องนะครับ เอามือมาเบิ่ง มาเบิ่งนาแล้วก็เก็บผักเก็บหญ้านะครับ ออกตามไฮ่ตามนาคือเก่านะครับผม อันนี้ก็สวนมันพี่น้องนะครับ นะครับ สำหรับบรรยากาศยามแลงๆ พี่น้องนะครับผม นะครับ มื้อนี้บ่าวมืดก็ขอจบเพียงเท่านี้นะครับพี่น้องเนาะ คลิปหน้าพ้อกันใหม่ครับผม สำหรับมื้อนี้ก็สวัสดีครับผม